어휴, 다 했다 그래도. 투수들 컨텐츠 참가해주셔서 너무 감사합니다. 어휴, 너무 감사합니다. 와, 이제 끝났네요. 저 원래 이상한 사람 아닌데. 저 원래 정상이에요. 저 원래 정상인이에요. 어디 갔어? 이상한 사람 아니에요. 투수들이 이상해서 그렇지. 딸꾹질나. 네, 주루마블은 여기서 이제 끝. 주루마블 닫아야 되는데. 나 왜 딸꾹질 나지? 아니, 술을 너무 먹었나봐요. 술을 너무 많이 먹었나봐. 딸꾹질. 일단 주사위 굴리기는 여기서 마감하겠습니다. 투수들 진짜 참가해주셔서 너무너무 감사합니다. 이제 마감하겠습니다. 주사위는 투수들 덕분에 이렇게 그 컨텐츠 진행할 수 있었어서 너무 좋았어요. 너무 감사합니다, 투수들. 아니, 딸꾹질 개빡쳐. 재밌었어요? 투수들 재밌어 하는 것 같으니까 다음에 또 한 번 할게요. 6개월 뒤에. 6개월이나 3개월 뒤에 아무튼 연말에 한번 합시다. 그러면 연말에 한번 해요 우리. 왜냐면은 맨날 매달 하면은 투수들이 이 새끼 돈에 미친 건가? 이 생각할까봐. 그 생각할까봐. 나 이거 알아. 나 이거 어떻게 하는지 아세요, 투수들? 보세요. 이거 방법 있음. 딸꾹질 멈추는 방법 가르쳐 드릴게요. 물을 마셔. 동, 서, 남, 국. 이렇게 하면 멈춰요. 엥? 이상하다. 숨 참으라고요? 안 되는 것 같은데요? 방금 딸꾹질 했어요. 안 되는 것 같은데? 안 돼. 안 되잖아. 명치에 살짝 위를 풀어줘. 여기요? 명치. 여기? 이렇게 만져요? 이거 누구랑 대판 싸운 룩이 아니라 그게 아니라 이거 그건데 메이드복이에요. 이거 볼따고 이 고양이 진짜 너무 이상한 것 같아. 이제 슬슬 지워야겠다. 명치 위. 지금 가슴을 만지라는 거예요? 명치에서 위면 가슴이잖아. 지금 가슴을 만지라는 거냐고요. 변태 새끼야.
이 변태 새끼야. 명치랑 가슴에 명치가 여긴데 명치랑 가슴에 그 가슴이잖아. 동서남북 한 번 더 해볼래요. 된 거 같은데? 된 거 같아요. 봐봐, 이 방법이 맞다니까. 동서남북하면서 물을 마시면 돼요. 동하고 물 한 번 마시고, 서하고 물 한 번 마시고, 남 한 번, 무 한 번 마시고, 이렇게 하면 술 닦게요. 땅콩치 다 없어져요. 예전에 저희 그 사장님한테도 제가 이거 가르쳐줘가지고 사장님이 이거 한 적 있다니까요, 진짜로. 아니, 술 깨는 게 아니라 딸꾹질 안 하는 거. 딸꾹질 이거 하면은 딸꾹질 안 해요. 저 지금 안 하잖아요, 딸꾹질. 이게 진짜 좋은 방법인데 투수들 진짜 고마운 줄 아세요. 이렇게 좋은 거를 가르쳐줘서 고마워해. 나랑 더 놀아줘요. 나 심심한데. 나 방송하고 나면 할 게 없어요. 나 사실 할 거 많아. 나 사실 유튜브 편집해야 되는데 귀찮아서 안 하고 있어요. 너무 심심해요. 유튜브 편집해야 되는데 안 하고 있어요. 나랑 놀아주세요. 잠깐 화장만 고치고 올래. 퇴근하자고요? 내가 술집은 편집 못해. 심장이 아프고 숨이 잘 안 쉬어져. 이런 뻔한 말 용기내 보낼까. 하나 지우고 그냥 뭐하냐 물어. 지금 어디야 보내고 달려가. 너도 내게 말해. 보고 싶다고. 너는 뭐하냐 물어. 지금 나왔어. 실은 요즘 너가 너무 좋았어. 숨도 잘 못 쉬고 잠에 잘 못 들어. 사실은 요즘 너가 너무 좋았어. 심장이 아프고 숨이 잘 안 쉬어져. 나 어떡해 나 술 취해서 못해요. 나 술 취해서 그 영상 편집 같은 거 오늘 못해. 직무유기요? 저 원래 유튜버 아니고 스트리머니까 괜찮아요. 저 유튜버 아니에요. 저 스트리머예요. 안녕하세요. 저 술 안 깼어요. 저 술 취했어요. 술이 한 몇 프로 취했냐면 한